ఈ టైనీ ప్రోడక్ట్ గురించి మీరు తెలుసుకోవాలి. సో స్నోరింగ్ అంటే దానికి సొల్యూషన్ ఉందో లేదో నాకు తెలియదు, కానీ జనరల్గా ట్రావెల్ చేసేటప్పుడు ఈవెన్ సెకండ్ ఏసీలో కూడా కొంతమంది బాగా స్నోర్ చేస్తూ ఉంటారు, పడుకోలేము. సో నాకు అప్పుడు లక్కీగా బ్లింకిట్లో కొన్నాను నేను, ఐ థింక్. సో ఇవి తీసుకున్నాను అనమాట, ఇయర్ ప్లగ్స్ అంటారు. సో మీరు ఎవరైనా యూస్ చేస్తుంటే ఫైన్, బట్ తెలియని వాళ్ళు తీసుకోండి, ఇంట్లో స్నోరింగ్ ప్రాబ్లం ఉన్న వాళ్ళు. సో బేసిక్లీ ఏంటంటే మీరు ఇది ఇలా జస్ట్ సాఫ్ట్గా ఉంటుంది, ఇలా ప్రెస్ చేసి ఇయర్లో పెట్టుకుంటే ఎక్స్పాండ్ అవుతుంది లోపల. అయిన తర్వాత సౌండ్స్ వినిపిస్తాయి, పెద్ద సౌండ్స్ అయితే. ఏవైతే స్నోరింగ్ ఇవన్నీ ఉన్నాయి మోస్ట్లీ 90% వరకు రెడ్యూస్ అయిపోతే కొంచెం హ్యాపీగా పడుకోవచ్చు, రైట్? సో దీనికి లింక్ అదేం లేదు, జెప్టో, ఫ్లిప్కార్ట్, అమెజాన్, ఎనీవేర్ ఇయర్ ప్లగ్స్ అండ్ టైప్ చేయండి వస్తాయి. ప్యాకెట్ వచ్చి మేబీ ఒక 99 రూపీస్, 150 ఉంటుంది. 5-6 సెట్స్ వస్తాయి దీనిలో. ఒక సెట్ ఈజీగా మీరు ఒక 10 days యూస్ చేసుకోవచ్చు, క్లీన్ చేసుకోవచ్చు ఎప్పటికప్పుడు. సో ట్రై చేయండి. ఫాలో మీ ఫర్ మోర్.